반반에 벌어져. 더운데 물은 줄줄 흐리면서 더워 죽겠는데 장작 팬다고. 오메. 오메, 벌 틀어진다, 그것도. 아, 너무 큰 건데. 오메. 어이야. 기운도 좋다. 오메. 오늘 마무리는 다 못했지만 염채나 이 정도 했으니까 오늘 밥값은 한 거지요. 게으른 농사꾼이 항상 힘들 때 일을 합니다. 아무튼 이 정도 했으니까 씻고 한잔 해봐야겠습니다. 안주는 텃밭에서 직접 따다가 먹으면 됩니다. 잘 익은 토마토, 독한 녀석들은 장마통에도 이렇게 주렁주렁 달려줍니다. 예.
적당히 한 잔 술 먹을 정도만 따가면 되겠습니다. 이제 제대로 안주가 구색이 맞춰졌습니다. 자, 한잔 해봅시다. 땀 흘린 사람들은 묵을 자격 있죠. 맛있습니다. 소리야 딱 틀렸지? 잘 쪄놓고 겨울에 따뜻하게 너 나지? 열나무 공룡 크다. 내려줘. 삐꾸기야 삐꾸기야. 자, 강아지가 어디 갔죠? 끄지 끄지 끄지. 이제 불쏘시개로 깼다는 불쏘시개로 쓰고 장작은 이만큼 재어놨으니까 겨울 한철 다 쓸 수는 없어도 당장 얼어 죽진 않게 됐습니다. 자, 이 아궁이에다가 이 불을 떼서 가마솥에 무엇을 삶아낼까요? 세상에서 제일 맛있는 식초 여기 있습니다. 이거는 덤이지요. 덤. 아궁이를 쓰고 있는 덤으로 만들어 먹을 수 있는 막걸리 식초입니다. 최고의 맛을 내는 막걸리 식초입니다. 자, 이제 맛있는 회 맛을 보고 싶으면 회값만 들고 오세요. 맛있는 회 요리를 만들어 줄 수 있습니다.